Good morning, my dear students. Today we are going to discuss about the verbs in our English grammar. Verbs. Okay. Today's class we are discussing about what is verb, and types of verbs, and how these are differentiated along with their properties. Okay, let's start the class. So first of all, what is verb? The word verb, please wait, I have to change my pen. The verb is the word derived from the Latin word. Latin is also a language. Latin word verbum, which means, verbum means position, condition, possession or action. Means that the verb, the word verb means, it tells about us what is the position, what is the condition, what is the possession and action. Okay, suppose if you see these examples, I am a lecturer. This denotes the position of me, I, how I am. Okay, I am a lecturer in that college. He is a principal of that college. Okay, he is the principal of that college. Okay. It shows the position. Okay. Am is the verb here. Okay. She is sick. It denotes condition, how she is. She is sick. Right. Okay, got it or not? Right, Nana. You have a book means have. Have means you contained it, you have it, you have it. That means that it, you possess that one, possession. Okay, that possession also is denoted by the verbs. Okay, and I ate an apple. Ate means tinadam kada. I ate an apple. It denotes the action. Action. Please wait, Nana. Sorry for the disturbance. So, verb denotes what, Nana? It denotes position, condition, possession, and action. Manam ippudu varaku action part of the sentence is called word, verb ani chadukuntaru in me previous classes lo. Action part matrame. But action part to partu, we need to see the position. But suppose I am standing here. Suppose I am teaching here. That is action. Teaching is my action. I am principal of this class, this school. Principal of this school. I am the principal of this school. Okay. So it shows the position. Okay. I have mic. I have mic. Means that
It's showing the possession of the mic I contain. Okay. What I am doing now? I am teaching. Okay. So I am doing the work. Is it clear? So make a verb word ane arthamaindi kada na verb ante em em cheptunane meeku. So verb shows what nana position, condition, possession and action, mainly action. Okay, mainly action. Ivanni kuda it shown by the verb. Okay, right nana. Next, types of verbs, very very important. Types of verbs, all they show, they say that there are 7 types of verbs, but we require only 4 of this, 4 of that. Okay, the verbs are divided into 4 types, that is regular verbs, irregular verbs, main verb and helping verb. How many types are there, Nana? Regular verbs, irregular verbs, main verbs, helping verbs. Is it clear? Is it clear, Nana? So, verbs, how many types of verbs are there? 4 types. What are they? Regular verbs, irregular verbs, main verbs and helping verbs. We will discuss each and every part of this verb. Okay, let's start with the regular verbs. Let's start with the main verb. Okay, start. First, discuss with the regular verbs. What are regular verbs? What are regular verbs? Regular verbs means the verbs which are, if we add ed to the v1, we get v2, and a past participle. First of all, I want to discuss with you that what is v1? V1 means present form of the verb. What is v1, Nana? Present form of the verb. Don't write anything. After completion of this class, I will send the recorded class also. Okay, after completion of the class, you have to watch the recorded class, and then you have to write the notes. Okay, v1 means what, Nana? Present form of the verb. Next, v2 means what, Nana? Past form of the verb. What, Nana? Past form of the verb. What? V1 means what, Nana? Present form of the verb. V2 means past form of the verb. Clear? Is it clear? Right. Then see. Next, V3. V3 means past participle. What is this past participle ante enti? V2 ekkada vaadali enti anni kuda manam future classes lo telusukundam. But we have ee verbs em meeku 2 months jarugutundi nana. Don't worry about that. Okay. Past participle form of the verb. Past participle form of the verb. Is it clear, Nana? V1 ante enti? Suppose. V1 ante enti, Nana? Present form of the verb. V2 ante enti, Nana? Past form of the verb. V3 ante enti, Nana? Past participle form of the verb. And inga kontamandi teachers em cheptarante V4 is also there. V4 means ing form. ing form antaru.
అది అవసరం లేదు మనకి. తెలుసుకోనండి, ఐఎన్జి ఫామ్ అంటే గో ఇంగ్ అని ఉంటుంది కదా. ఓకే, దాన్ని V1 ప్లస్ ఐఎన్జి అంటాం మనము, బట్ కొంతమంది V4 అంటారు. ఓకేనన్నా, గాట్ ఇట్ అన్నా? సో వాట్ ఈజ్ మీన్ టు V1? V1 మీన్స్ ప్రెజెంట్ ఫార్మ్ ఆఫ్ ద వర్బ్. వాట్ ఈజ్ V2? పాస్ట్ ఫార్మ్ ఆఫ్ ద వర్బ్. వాట్ ఈజ్ V3? పాస్ట్ పార్టిసిపల్ ఫార్మ్ ఆఫ్ ద వర్బ్. ఈజ్ ఇట్ క్లియర్? ఈజ్ ఇట్ క్లియర్? ప్లీజ్ గివ్ ద ఆన్సర్ ఇన్ ది కామెంట్ సెక్షన్. వాట్ ధీరజ్, వాట్ యువర్ నో? ఏంది నో? ఐ విల్ కమ్ టు యూ లెటర్. సో వాట్ ఆర్ రెగ్యులర్ వర్బ్స్ అంటేనా? ఇన్ కమ్ టు హియర్, వాట్ ఆర్ రెగ్యులర్ వర్బ్స్ అంటే ఇఫ్ వి యాడ్ డిఆర్ఈడి టు ద V1, దీన్నే బేస్ ఫామ్ అని కూడా అంటారు నన్న. బేస్ ఫామ్. ఓకే, ఈ బేస్ ఫామ్కి డిఆర్ఈడి యాడ్ చేస్తే ఇఫ్ యు గెట్ వి టూ దెన్ దే ఆర్ కాల్డ్ రెగ్యులర్ వర్బ్స్. కాల్డ్. సో ఇక్కడ చూడండి, మనకి V2 ఏమొచ్చింది? జస్ట్ ఈడి యాడ్ చేయడం వల్ల V2 V3 వచ్చాయన్నమాట. ఓకే, దెన్ దే ఆర్ కాల్డ్ వాట్ నానా? రెగ్యులర్ వర్బ్స్. బట్ ఇఫ్ యు కమ్ టు దేర్ ఇర్రెగ్యులర్ వర్బ్స్, దే ఆర్ నాట్ ఫార్మ్డ్ బట్ V1, V2 ఆర్ V3. V1 ఆర్ V3 ఆర్ డిఫరెంట్ ఆర్ డిఫరెంట్ ఓకే డిఫరెంట్గా ఉంటే వాటిని ఏమంటారు నాన్న? ఇర్రెగ్యులర్ వర్బ్స్. సపోజ్ గో, వెంట్, గాన్. అట్లానా గో, వెంట్, గాన్. ఇక్కడ V1 ఏమైంది? గో. V2 ఏమైంది? వెంట్. V3 ఏమైంది? గాన్. దీస్ త్రీ ఆర్ డిఫరెంట్ కదా. దీస్ త్రీ ఆర్ డిఫరెంట్. దే ఆర్ నాట్ ఫార్మ్డ్ దే ఆర్ నాట్ ఫార్మ్డ్ బై యాడింగ్ డి అండ్ ఈడి. సో దే ఆర్ కాల్డ్ ఇర్రెగ్యులర్ వర్బ్స్. ఓకే, ద లిస్ట్ ఆఫ్ ఇర్రెగ్యులర్ వర్బ్స్ ఐ హ్యావ్ గివెన్ ఇన్ ది అట్ ద ఎండ్ ఆఫ్ అవర్ క్లాస్. ఓకే, దీస్ ఆర్ ఆల్ చూజ్ లిస్ట్ ఆఫ్ ఇంపార్టెంట్ ఇర్రెగ్యులర్ వర్బ్స్ అంటే విచ్ ఆర్ నాట్ ఫార్మ్డ్ బై యూజింగ్ ఆఫ్ డి అండ్ డి. ఇక్కడ చూడండి అన్న, ఈజ్ ఇట్ క్లియర్లీ విజిబుల్ టు ఎవ్రీవన్? ఈజ్ ఇట్ క్లియర్లీ విజిబుల్ టు ఎవ్రీవన్? Is it clearly visible to everyone? Okay. That's why I have already sent the PDF form of this class also. Already PDF form we already వాట్సాప్స్లో సెండ్ చేసే ఆల్రెడీ. ఓకే, యూ కెన్ లుక్ దేర్. సో ఫాల్, ఫెల్, ఫాలెన్. ఫీడ్, ఫెడ్, ఫెడ్. ఫీల్, ఫెల్ట్, ఫెల్ట్. ఫైట్, ఫాట్, ఫాట్. ఫైండ్, ఫౌండ్, ఫౌండ్. ఫ్లై, ఫ్లై, ఫ్లూ, ఫ్లోన్. ఫోబిడ్, ఫోబేడ్, ఫోబిడెన్. ఫర్గెట్, ఫర్గాట్, ఫోర్గటెన్.
फ्रीज फ्रोज फ्रोजन फॉरगिव फॉरगेव फॉरगिवन गेट गॉट गॉट गिव गेव गिवन गो वेंट गॉन ग्राइंड ग्राउंड ग्राउंड ग्रो ग्रीव ग्रोन हैंग हंग हंग हैव हैड हैड हियर हर्ड हर्ड हाइड हिड हिडन हिट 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 चूडन दिस इज दीज आर् वेरी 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 इंपॉर्टेंट ओके ఇంకొకటి కూడా వస్తుందన్నమాట మీకు పుట్ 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 అని పుట్ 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 కట్ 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 పుట్ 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 హిట్ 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 ఇట్లాంటివి చాలా ఇంపార్టెంట్ ఓకే దీస్ ఆర్ ఆల్ చూడండి నాన్న వి వన్ V1 కానీ V2 కానీ V3 కానీ ఏదో ఒకటి ఖచ్చితంగా డిఫరెంట్గా ఉన్నాయి సో దీస్ ఆర్ ఆల్ కాల్డ్ ఇర్రెగ్యులర్ వర్బ్స్ క్లియర్ ఇస్ ఇట్ క్లియర్ ఇస్ ఇట్ క్లియర్ రైట్ నాన్న ఓకే రైట్ దీస్ ఆర్ ఆల్ అబౌట్ ది రెగ్యులర్ అండ్ ఇర్రెగ్యులర్ వర్బ్స్ ఐ థింక్ యు గాట్ ద పాయింట్ రెగ్యులర్ అండ్ ఇర్రెగ్యులర్ వర్బ్స్ ఓకే వాట్ ఆర్ రెగ్యులర్ వర్బ్స్ నాన్న ద వీ టూ ఈజ్ ఫార్మ్డ్ బై యూజింగ్ ఆఫ్ బై యాడింగ్ డిఆర్ ఈడి టు ది dr ed to the main verb sorry base form of the verb then they are called regular verbs what are irregular verbs v1 v2 or v3 are different then they are called irregular verbs okay now let's go to the our important topic in that is main verb What we do daily What we do daily actions that we do daily avanni kuda main verbs enana run eat sleep వేక్ హిట్ బైట్ బీట్ ఇవన్నీ కూడా ఓకే ఇవి ఈ మెయిన్ వర్బ్ అగైన్ ఈజ్ డివైడెడ్ ఇంటూ టూ టైప్స్ నా వన్ ఈజ్ ట్రాన్సిటివ్ వర్బ్ ద అనదర్ వన్ ఈజ్ ఇంట్రాన్సిటివ్ వర్బ్ వెరీ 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 ఇంపార్టెంట్ నానా వెరీ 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 ఇంపార్టెంట్ ప్లీజ్ కాన్సన్ట్రేట్ ఆన్ దిస్ ట్రాన్సిటివ్ వర్బ్ లెట్స్ డిస్కస్ విత్ ది ట్రాన్సిటివ్ వర్బ్ First, I will state the statement. A verb which requires an object after it to complete its sense is called transitive verb. చూడండి అన్న ఫస్ట్ ఆఫ్ ఆల్ మనం ఏ సెంటెన్స్ అయినా కూడా సబ్జెక్ట్ ప్లస్ వర్బ్ ప్లస్ ఆబ్జెక్ట్ ఫామ్లో ఉంటుంది అంటాను దిస్ ఈస్ కాల్డ్ స్ట్రక్చర్ ఆఫ్ ది సెంటెన్స్ అంటారు ఏమంటారు స్ట్రక్చర్ ఆఫ్ ది సెంటెన్స్ స్ట్రక్చర్ ఆఫ్ ది సెంటెన్స్ స్ట్రక్చర్ ఆఫ్ ది సెంటెన్స్ ఏంటంటే సబ్జెక్ట్ వర్బ్ ఆబ్జెక్ట్ సబ్జెక్ట్ ఈజ్ డూయర్ చేసేవాడు వర్బ్ అనేది పని వర్క్ Object is the result. Okay, result or victim. ఏదైనా అనొచ్చు అనమాట ఓకే చూడండి ఏమంట ఈ వర్బ్స్లో ట్రాన్సిటివ్ వర్బ్స్ ఏమంట అంటే ఇవి దే నీడ్ కంపల్సరీ అన్ ఆబ్జెక్ట్ రిక్వైర్స్ అన్ ఆబ్జెక్ట్ ఆబ్జెక్ట్ కంపల్సరీ ఉండాలి అంట వాటికి వాటి తర్వాత ఆబ్జెక్ట్ అనేది కంపల్సరీగా ఉంటే అప్పుడే దే హ్యావ్ ది కంప్లీట్ సెన్స్ దే హ్యావ్ కంప్లీట్ సెన్స్ విచ్ మీన్స్ విచ్ హ్యావ్ ది మీనింగ్ రైట్ మీనింగ్
ఓకే సపోజ్ ఇక్కడ చూడండి నాన్న, ఈ ఈ ఆబ్జెక్ట్ని నేను కొట్టేస్తాను. ఓకే, షీ ప్లేయిడ్ అనే సెంటెన్స్ చదివినారనుకో, మీకు ఏమొస్తుంది? సపోజ్ షీ ప్లేయిడ్ అని అన్నాను నేను, అనగానే మీకు ఏం డౌట్ వస్తుంది? ఏమొస్తుంది డౌట్ మీకు చెప్పండి. వాట్ ద డౌట్ యు గెట్? యు గెట్ దట్ వాట్ షీ ప్లేయిడ్. వెరీ గుడ్, వాట్ షీ ప్లేయిడ్. ఓకే, గాట్ ఇట్ ఆర్ నాట్? షీ ప్లేయిడ్, బట్ వాట్ షీ ప్లేయిడ్? దెన్ దే ఆర్ కాల్డ్, అలా మీకు క్వశ్చన్ వచ్చిందంటే దే ఆర్ కాల్డ్ ట్రాన్సిటివ్ వర్బ్స్. గాట్ ఇట్ ఆర్ నాట్? ఓకే, సో లెట్స్ కమ్ టు హియర్. సో షీ ప్లేయిడ్ ద పియానో, సో దిస్ ఈస్ ద కంప్లీట్ సెంటెన్స్. సో హియర్ షీ ఈస్ ద సబ్జెక్ట్, played is the verb, the piano is the object. She played the piano. Clear? She played the piano. So ఈ వర్బ్ కి కంప్లీట్ సెన్స్ రావాలి అంటే ఖచ్చితంగా ఈ పియానో అనే ఆబ్జెక్ట్ ఉండాలి. అది ఉంటేనే కంప్లీట్ సెన్స్ ఉంటుంది. కాబట్టి దిస్ ఈజ్ ఏ ట్రాన్సిటివ్ వర్బ్, ప్లేడ్ ఈజ్ ఏ ట్రాన్సిటివ్ వర్బ్. క్లియర్? సపోజ్ ఇప్పుడు చూడండి, నేను ఇక్కడ ఇది కూడా కొట్టేస్తాను. లెట్స్ టెల్ మీ, లెట్స్ రీడ్ ద సెంటెన్స్. The teacher made. What you get? Is my voice is not clear? Is now my voice is clear? Is my now voice is clear? వాయిస్ క్లియర్గా ఉందమ్మా ఇప్పుడు? ఈజ్ మై వాయిస్ ఈజ్ క్లియర్, ప్లీజ్ గివ్ ద ఆన్సర్. ఇప్పుడు చూడండి, ఇప్పుడు వినండి. ఈజ్ మై వాయిస్ ఈజ్ క్లియర్ నౌ? సో వాట్ ద క్వశ్చన్ యూ గెట్ ఫ్రమ్ దట్? ద టీచర్ మేడ్. సో వాట్ ద టీచర్ మేడ్? Teacher made the question paper. The teacher made the question paper. Is it clear? Is it clear, nan? Mana 192 one hour mana ఇంగ్లీష్ టెక్స్ట్ బుక్లో ఇన్ ఇంగ్లీష్ టెక్స్ట్ బుక్ ఇన్ 192 ఆర్ 193 పేజ్ వీ హ్యావ్ లిస్ట్ ఆఫ్ ట్రాన్సిటివ్ వర్బ్స్. యూ కెన్ ఆఫ్టర్ ద క్లాస్ ప్లీజ్ రీడ్ దట్ సెంటెన్సెస్. ఓకే, సో ఇక్కడ కూడా అంతేనా? బర్డ్స్ హ్యావ్ ఫెదర్స్. ఇఫ్ ఐ క్లోజ్ దిస్ ఫెదర్స్ వర్డ్, బర్డ్స్ హ్యావ్ వాట్? Birds have wings, birds have feathers, birds have eyes, birds have nose, everything. But what we are discussing about? So we are discussing about feathers. That's why you need feathers. Clear? Is the transitive verb is clear, Nana? A transitive verb is a verb which requires an object. Adu gurtu pettukondi. Enduku object undali? Ekkada undali object undali? Chudandi, ee sentence baga సెంటెన్స్లోనే మీకు వచ్చేసింది. ఏ వర్బ్ విచ్ రిక్వైర్స్
एन ऑब्जेक्ट, ट्रांजिटिव वर्ब अंटे ఏమన్నానా ఏ వర్బ్ విచ్ రిక్వైర్స్ ఎన్ ఆబ్జెక్ట్ ఆఫ్ ఎక్కడ ఎక్కడ కావాలి మీకు ఆఫ్టర్ ఇట్ ఆ వర్బ్ తర్వాత రావాలి ఎందుకు రావాలి ఎందుకు రావాలి ఆబ్జెక్ట్ టు గివ్ కంప్లీట్ సెన్స్ టు గివ్ కంప్లీట్ సెన్స్ ఇస్ ఇట్ క్లియర్ నన్న ఓకే సపోజ్ వర్డ్స్ హ్యావ్ డాష్ ఇది అనుకో దర్ ఈజ్ నో మీనింగ్ కాబట్టి మనకు ఆబ్జెక్ట్ ఖచ్చితంగా కావాలి క్లియర్ రైట్ నన్న ట్రాన్సిటివ్ వర్బ్ అనేది మీకు అందరికీ క్లియర్ అయింది అనుకుంటున్నాను ఐ థింక్ సో మళ్ళీ వాయిస్ క్లియర్ లేదంటారు నౌ ఈజ్ మై వాయిస్ ఇస్ క్లియర్ వినీల్ వై యూ లేట్ Don't worry, I will send the recorded video. You can watch the recorded video, and if you have any doubts, you can come to me. Okay, is my voice is clear? Please give the answer. Is my voice is clear? Please give the answer. Right, good. Next. Continue the class. Intransitive. Intransitive means akkada object kavali ikkada avasaram ledu. A verb which does not requires an object. Which does not requires an object. Enduko complete sense ivvadaniki avasaram ledu. Unna ani parle. Suppose the man died. Evana question vastunda meeku? Do you get any question? Why? Because of it contain only subject verb plus verb only, but there is no object, but still it doesn't require any question. It doesn't require any question. The man died. Is there any question we require for that? Please give. Are you getting any question? The man died. No meaning. Why? Enduk meaning ledu na athanu chanipoyadu. The man died. Why it is no meaning? Dheeraj. It has meaning. But object lekunnappatiki kuda. It has meaning. Okay. Suppose the girl smiled. Ame navvindi. Ammai navvindi. Is it requires any object? The sun shines. Is it requires any object? Please give answer. మీతో ఇంటరాక్షన్ ఉండాలి అని చెప్పేసి నేను లైవ్ సెషన్ పెట్టా లేకుంటే వీడియో రికార్డ్ చేసేసి పంపించేసేవాడిని ప్లీజ్ గివ్ ద ఆన్సర్ సో ఇంట్రాన్సిటివ్ వర్బ్ మీన్స్ వాట్ నాన్న ఇట్ డజంట్ రిక్వైర్ ఎనీ ఆబ్జెక్ట్ ఎస్ ఓకే ఇస్ ఇట్ క్లియర్ రైట్ ద గర్ల్స్ పాయింట్ ఓకే నెక్స్ట్ నాన్న హెల్పింగ్ వర్బ్ వెరీ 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 important part of our today's class is helping verbs and auxiliary verbs ani kuda antaru vitini and connecting words and verbs ani kuda antaru nanu idini connecting verbs they are also called connecting verbs gurtu pettukondi connecting verbs anna okate helping verbs anna okate auxiliary verbs anna kuda అన్నీ ఒకటే ఆల్ ఆర్ సేమ్ దీస్ ఆర్ డివైడెడ్ ఇంటూ టూ టైప్స్ ప్రైమరీ వర్బ్స్ ప్రైమరీ హెల్పింగ్ వర్బ్స్ మోడల్ వర్బ్స్ ఓకే హెల్పింగ్ వర్బ్స్ ఆర్ డివైడెడ్ ఇంటూ హౌ మెనీ టైప్స్ ఉన్నా టూ టైప్స్ వన్ ఈజ్ ప్రైమరీ వర్బ్స్ సెకండ్ వన్ ఈజ్ మోడల్ వర్బ్స్ లెట్ డిస్కస్ విత్ ది ప్రైమరీ వర్బ్స్ వెరీ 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 ఇంపార్టెంట్ చాలా జాగ్రత్తగా వినండి నాన్న ప్రైమరీ వర్బ్స్ అనేవి అగైన్ త్రీ ఫార్మ్స్ ఉన్నాయి నాన్న
One it is be forms, do forms, have forms. Everyone has to type in your chat box. Be forms, do forms, have forms. Everyone, please message me. What are nana? Be forms, do forms, have forms. What are nana? Chappandi. Be forms, do forms, have forms. Be forms, do forms, have forms. చూడండి ఇక్కడ మీరు బాగా గమనిస్తే నేను ఒక్కొక్క దాన్ని కూడా టూ టూ బాక్సెస్ ఇచ్చా. చూడండి బి ఫార్మ్స్ మీరు బాగా చూస్తే ఇట్ హ్యాస్ టూ బాక్స్, డూ ఫార్మ్స్ కూడా టూ బాక్సెస్ ఉన్నాయి, హ్యావ్ ఫార్మ్స్ కూడా టూ బాక్సెస్ ఉన్నాయి. ఓకే, వాట్ ఈస్ ద మీనింగ్ ఫర్ దట్ అంటే ప్రతి ఫామ్లో కూడా దిస్ ఈజ్ ప్రెజెంట్, this is past, this is present, this is past, present, past. అంటే బీ ఫామ్స్ లో ప్రెజెంట్ కి సంబంధించినటువంటివి ఏంటి నాన్నా? ప్రెజెంట్ కి సంబంధించినటువంటి ఏమేమి ఉన్నాయి మనకి? ప్రెజెంట్ am, is, are, be, being, been. ఈ సిక్స్ కూడా వెరీ ఇంపార్టెంట్ బి ఫార్మ్స్ లో బాగా, ఇవి మీరు బాగా బట్టి కొట్టాలి, లిటరల్లీ బాగా బట్టి కొట్టాలి. బి ఫార్మ్స్ ఏమేమి ఉన్నానా? యామ్, ఈజ్, ఆర్, బి, బీన్, బీయింగ్. ఓకే, దాంట్లో పాస్ట్కి వచ్చేపాటికి ఏమొస్తాయినన్నా? వాజ్, వర్. పాస్ట్కి వచ్చేపాటికి ఏమొస్తాయినన్నా? వాజ్, వర్. అదే డూ ఫార్మ్స్కి వచ్చేపాటికి వీ హ్యావ్ డూ, డస్, డూయింగ్ ఇన్ ప్రెజెంట్, డిడ్, డన్ ఇన్ పాస్ట్. ఇస్ ఇట్ క్లియర్ నాన్న? డోంట్ రైట్ వినిల్, ఐ విల్ సెండ్ ఈచ్ అండ్ ఎవ్రీథింగ్. ఐ హ్యావ్ ఆల్రెడీ సెండ్ టు యువర్ వాట్సాప్స్. ఓకే, ఆఫ్టర్ వాచింగ్ ది వాట్ After watching the recorded class, you need to write the notes. Clear? Is it clear, Nana? Right, Nana. So, be forms, do forms, have forms. Be forms lo present ki sambandhinchinatu em unnayana? Am, is, or everyone, please, everyone, please. Repeat with me. Everyone, please repeat with me. Be forms, present. Am, is, are, be, being, been. Don't raise your hands. I will, after the class, I will ask for the doubts. Be forms lo present em nana? Am, is, are, be, being, been. What are the past forms of the be? Was, were. Was, were. So, am, is, are, was, were, be, being. Idantha kalipi em antaru nanna? What nanna? Em antaru? They are all called be forms. They are all called be forms. Okay. Next, do forms. If you go with the do forms, very, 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 chala, nana, ivi chala important. ఇవి వస్తే మనకి, సారీ వెయిట్, ఇవి వస్తే మనకి టోటల్ 90% ఆఫ్ ది సిలబస్ వచ్చేసేనట్టే మనకి వర్బ్స్కి సంబంధించి. వై? బికాస్ వీ రిపీటెడ్లీ యూజ్ దీస్ థింగ్స్ ఇన్ టెన్సెస్. టెన్సెస్ నేర్చుకున్న తర్వాత క్వశ్చన్ ట్యాగ్స్ నేర్చుకున్న తర్వాత యాక్టివ్ వాయిస్ పాసివ్ వాయిస్ నేర్చుకున్న తర్వాత మనం డైరెక్ట్ ఇండైరెక్ట్ స్పీచ్,
ఇవన్నిటికీ కూడా ఇవే మూలాధారం. ఈవెన్ మీకు గ్రాడ్యుయేషన్ వరకు ఇవి ఉపయోగపడతాయి. ఓకే, ఎవరు ఇంత క్లియర్గా చెప్పరు మీకు, దయచేసి వినండి. ఓకే, డూ ఫామ్స్ ఏంటన్నా డూ, డస్, డూయింగ్ ఏఆర్ ప్రజెంట్, డిడ్, డన్ అనేటివి పాస్ట్ అవుతాయినన్నా. హ్యాస్, హ్యావ్, హ్యావింగ్ ఆర్ ప్రజెంట్, హ్యాడ్ ఈజ్ పాస్ట్. ఓట్నా హ్యాస్, హ్యావ్, హ్యావింగ్ ఈజ్ ప్రజెంట్, హ్యాడ్ ఈజ్ పాస్ట్. ఓకే, క్లియర్? ఇజ్ ఇట్ క్లియర్ అన్నా? ప్లీజ్ షో థమ్స్ అప్ సింబల్ ఇఫ్ యు ఆర్ క్లియర్ విత్ దిస్. ప్లీజ్ షో థమ్స్ అప్ సింబల్ ఇఫ్ యు ఆర్ క్లియర్ విత్ దిస్. ఓన్లీ ఫ్యూ, ఓన్లీ 5 ఆర్ గివెన్ దేర్ ఆన్సర్స్ ఫర్ దిస్. ఆల్ ఆర్ స్లీపింగ్, దే హల్. సి ప్రజ్వల్, ఆఫ్టర్ ద క్లాస్ ప్లీజ్ కాల్ మీ. ఓకేనా? నెక్స్ట్ నెక్స్ట్ వీ హ్యావ్ డిస్కస్ నా ఇన్ హెల్పింగ్ వర్బ్స్ దెర్ ఆర్ ప్రైమరీ వర్బ్స్. వీ హ్యావ్ డిస్కస్డ్ ఆల్ అబౌట్ ది ప్రైమరీ వర్బ్స్. ఈ ప్రైమరీ వర్బ్స్ గురించి చెప్పుకున్నాం. ఈ ప్రైమరీ వర్బ్స్ తర్వాత ఉన్నటువంటి ఏంటినన్నా మోడల్ వర్బ్స్. మోడల్ వర్బ్స్ ఏవేవంటే అవి విల్, వుడ్, షెల్, షుడ్, కెన్, కుడ్, మే, మైట్, మస్ట్, ఆట్ టు, నీడ్ టు, నీడ్, డేర్. దీస్ ఆర్ ఆల్ మోడల్ వర్బ్స్. ఓకే, క్లియర్? ఈ మోడల్ వర్బ్స్ గురించి ప్రతి ఒక్కటి కూడా మనం కంజంక్షన్స్ చెప్పుకునేటప్పుడు చెప్పుకుంటాం అన్న. ఓకే, కంజంక్షన్స్ చెప్పుకునేటప్పుడు దీని గురించి ఇంకా బాగా చెప్పుకుంటాం. డోంట్ వరీ అబౌట్ దట్, వీ విల్ డిస్కస్ దీస్ థింగ్స్ ఇన్ లేటర్ క్లాసెస్. ఓకే, రైట్ నాన్న. వీ హ్యావ్ ఆల్రెడీ డిస్కస్ ది ఇంపార్టెంట్ లిస్ట్ ఆఫ్ ఇంపార్టెంట్ ఇర్రెగ్యులర్ వర్బ్స్. ఓకే, ఇవన్నీ కూడా మీరు ఒకసారి ఒక్కొక్కటి 5-5 టైమ్స్ రాసి బాగా నేర్చుకోండి. ఓకే, సో దిస్ ఈజ్ ఆల్ అబౌట్ టుడేస్ క్లాస్. వర్బ్, వాట్ ఈజ్ మీన్ వర్బ్ అండ్ టైప్స్ ఆఫ్ వర్బ్, టైప్స్ ఆఫ్ హెల్పింగ్ వర్బ్స్ అండ్ టైప్స్ ఆఫ్ మెయిన్ వర్బ్స్ వీ ఆర్ ఆల్ డిస్కస్డ్ టుడే. ప్లీజ్ వాచ్ అగైన్ ది రికార్డెడ్ క్లాస్, రైట్ ది క్లాస్ వర్క్. ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ ప్లీజ్ డిస్కస్ ఇన్ అవర్ డౌట్ సెషన్. ఓకే, ఈ రికార్డెడ్ క్లాస్ నేను ఇప్పుడు అప్లోడ్ చేస్తాను. డోంట్ ట్రైజ్ యువర్ హ్యాండ్స్ నేను డౌట్స్ ఇప్పుడు డిస్కస్ చేయను. ఎందుకంటే మీరు ఒకసారి టోటల్ ఇంకొకసారి రికార్డెడ్ వీడియో కూడా చూడాలి. చూసిన తర్వాతనే నేను డౌట్స్ క్లియర్ చేస్తాను. ఎందుకంటే మీరు ఇప్పుడు ఫస్ట్ ఇప్పుడే చూస్తున్నారు కదా, కాబట్టి ఫస్ట్ డౌట్స్ క్లియర్ చేసుకోండి. డౌట్స్ క్లియర్ చేసుకున్న తర్వాత, సరే ఐ మీన్ సారీ, రికార్డెడ్ వీడియో చూడండి. రికార్డెడ్ వీడియో చూసిన తర్వాత వెన్స్డే వీ హ్యావ్ ది డౌట్ సెషన్ నా, వెన్స్డే మార్నింగ్. ఇన్ దట్ క్లాస్ ఐ విల్ డిస్కస్ ఈచ్ అండ్ ఎవ్రీ డౌట్ ఆఫ్ యూ. ఓకే, ఇజ్ ఇట్ క్లియర్ నానా? రైట్, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్.